교감신경을 항진을 시켜요. 교감신경이 항진이 되면 심박수가 늘어나고 심압이 높아집니다. 그래서 혈액을 많이 공급을 해요. 그러면 자는데 심압이 낮아야 됩니다. 잘 때는. 그런데 자는 중에 혈압이 높아져요. 안녕하십니까 구독자 여러분, 후쌤입니다. 여러분들이 댓글로 이런 문제 좀 다뤄주세요 하는 요청을 하시면 제가 검토해서 그 주제에 대해서 얘기를 해드릴 거예요. 좀 공통된 요청이 많은 경우에 한해서 너무 개인적인 어떤 문제에 대해서 이렇게 요청을 하면 그걸 다뤄드릴 수는 없고, 조금 더 공통되고 많은 사람들이 겪고 있는 문제점, 건강상의 문제점에 대해서 요청을 하시면 제가 그런 주제를 다뤄보도록 하겠습니다. 오늘 다뤄볼 주제는 비염입니다. 최근에 요청하시는 분들이 많아서 비염이란 주제를 선정을 했고, 그리고 이제 환절기가 되면 또 고생하시는 분들이 많습니다. 비염과 동반해서 알러지 증상이 생기면 삶이 굉장히 힘들어지죠. 집중력도 떨어지고 머리가 맑지도 않고 숨을 제대로 쉴 수가 없다, 이런 불편을 호소하고 계십니다. 그리고 이게 환절기 때뿐만이 아니라 거의 평생 이렇게 계속 달고 살기 때문에 이건 나는 못 고쳐, 이렇게 인식하는 분들이 많습니다. 그래서 오늘은 그 비염에 대해서 좀 자세하게 한번 얘기를 해보겠습니다. 대표적인 증상으로는 콧물, 코막힘, 재채기, 그리고 코가 많이 차 있고 점막이 예민해져 있으니까 이게 콧등이 간질간질하고 눈도 자꾸 간지럽고, 아침에 찬 공기를 쐈을 때 재채기가 나오면서 이 사람을 괴롭히죠. 비염은 말 그대로 코비, 염증, 염, 코에 생긴 염증을 말하는 거예요. 우리 몸은 염증이 항상 생깁니다. 문제가 생겼을 때 면역계가 발동을 해서 염증 반응을 일으키잖아요. 그런데 그냥 일시적인 염증은 큰 문제를 안 일으킵니다. 지나가는 거죠. 근데 만성염증, 지속적인 염증, 계속 내 몸에서 염증이 반복되게 발생을 한다. 이게 몸의 면역계도 교란시키고 다른 질병을 유발하고 몸의 시스템을 약화시킵니다. 그래서 비염뿐만 아니라 몸에 만성적으로 염증인 상태, 그건 어떻게든 해결을 해야 됩니다. 그걸 방치하면 다른 문제를 반드시 불러옵니다. 비염은 코 안에 염증, 점막에 염증이 생긴 상태인데, 이게 반복되게 염증을 계속 반복을 하다 보면 정상적이고 촉촉하고 매끄러운 점막 피부가 아니라 거칠거칠하고 두꺼운 딱딱한 그런 조직으로 자꾸 바뀌어요. 이미 점막의 기능을 상실을 하고 비강의 공간도 좁아지고, 왜? 자꾸 두꺼워지니까. 그러면 호흡이 더 힘들어지죠. 호흡이 더 힘들어지니까 혈액 내에 산소가 부족해지고 뇌에 산소가 덜 가고 집중력이 떨어지고, 학생들 같은 경우에 학업 성적에도 영향을 줄 정도로 비염은 여러모로 사람을 좀 괴롭히죠. 임상에서 보면 되게 재밌는 분들이 많아요. 자기가 비염인 줄 인식 못하는 분들이 계세요. 의외로. 왜 그러냐면 자기가 평생 그랬거든. 코가 맹맹하고 코가 시원하게 뚫린 적이 없기 때문에 항상 자기한테는 그게 정상인 상태인 거예요. 그래서 인식을 못합니다. 항상 콧물이 흐르고 좁아져 있고 답답한데 그게 정상인 줄 안 거죠. 즉 우리 한의원이 비염 전문 한의원은 아니에요. 그런데 다른 것들을 치료하고 신체 상태가 나아지다 보면 몸의 만성 염증들이 점점 없어지면서 비염이 좋아지는 분들이 많아요. 그래서 선생님, 제가 다른 것도 다 좋아졌는데 숨 쉬는 게 굉장히 편해졌어요. 그리고 머리가 또렷해졌어요. 전에는 계속 콧물이 흘렀는데 콧물이 안 흘러요. 이런 얘기를 하세요. 기분이 굉장히 좋다, 뚫리고 나니까. 자기가 별로 인지를 못했는데 그게 해결이 되고 나니까 그게 얼마나 불편한 상태였는지 그제서야 인지를 하게 되는 겁니다. 그리고 이 비염을 달고 살고 알러지 질환을 가지고 있는 분들은 그 사람이 성격이 그래서가 아니고 굉장히 짜증을 잘 내게 되어 있습니다. 아이가 알러지가 있고 비염이 있는 부모들은 아실 거예요. 애들이 코가 막히고 감기만 걸려도 애들이 얼마나 컨디션이 떨어지는지, 집중력이 떨어지는지 멍해져 버립니다. 여기가 뚫리지 않으면. 또 비염이 추가적으로 수면 문제를 많이 야기를 해요. 이 호흡이 시원하게 안 되니까 잘 때 수면 무호흡, 코골이, 이게 수면의 질을 굉장히 떨어뜨립니다. 그래서 정상적으로 잘 잤으면 아침에 일어나서 개운하고 낮에 활동을 하기에 충분한 수면을 취해야 되는데 밤에 잠을 제대로 못 취한 거예요. 수면 무호흡 아시죠? 이렇게 숨을 모셔서 헉 하면서 깨고 숨이 한 번씩 멈추고, 이 비강이 좁아져 있으니까 순간적으로 막혔을 때 자꾸 멈추는 거예요, 호흡이. 그러면 깊은 수면을 취하지를 못하고 항상 이 천면, 낮은 수준의 수면, 각성에 가까운 그런 상태가 반복이 됩니다.
그러면 자도 잔 게 아닌 게 되는 거죠. 이 비염이 아이들, 학생들, 학업 성취도에 영향을 당연히 많이 주겠죠. 이 코가 막힌 상태에서 집중력 떨어지겠죠. 수면을 제대로 못 취했죠. 당연히 성적에 영향을 줍니다. 그래서 요거를 연구를 직접 수행한 단체가 있어요. 2007년에 영국의 Education for Health라는 자선단체에서 15세에서 17세 학생 1834명을 대상으로 실험을 했어요. 시험 직전과 당일에 비염 증상이 있었는지 없었는지, 그리고 비염 때문에 약을 먹었는지 안 먹었는지, 그리고 어떤 약을 먹었는지까지 추적을 해서 비염과 약 복용이 시험 성적에 어떤 영향을 줬는지를 비교해 봤습니다. 실험 결과 시험 당일에 비염 증상이 있던 학생은 성적이 떨어질 확률이 그렇지 않은 학생에 비해서 1.4배 높았습니다. 그리고 비염약을 복용한 학생도 동일하게 1.4배 성적이 떨어질 확률이 높았습니다. 그리고 비염약 중에 항히스타민제를 복용한 학생 같은 경우에, 요즘은 좀 덜한데 예전에는 항히스타민제가 졸음을 유발했잖아요. 그래서 이런 학생들 같은 경우에 성적이 하락한 정도가 1.7배 더 높았습니다. 그렇지 않은 학생에 비해서. 이게 콧물이 흐르고 코가 막히고 간지럽고 그러다 보면 이게 집중할 수 있는, 몰입할 수 있는 시간이 짧아질 수밖에 없어요. 그래서 당연히 확률적으로 똑같은 수준의 학업 성취도를 가진 학생의 경우에 비염이 있는 상태에서 시험을 쳤을 때 더 낮은 성적을 받을 수밖에 없다. 연구 결과가 의미하는 바는 그렇습니다. 이 만성 비염이 수면 중 무호흡이랑 코골이에 얼마나 영향을 주는지 요거를 평가해 봤어요. 그랬더니 비염이 코골이를 유발하는 경우가 비염이 없는 사람에 비해서 3배에서 5배까지 높아지더라. 수면 중 무호흡증은 비염이 있는 사람이 그렇지 않은 사람에 비해서 1.8에서 2.4배 증가하더라. 이런 결과가 있어요. 이게 2024년에 월드 알러지 오르가니제이션 저널에 이렇게 연구 결과가 나와 있습니다. 그리고 이 수면 무호흡, 코골이, 이게 단순히 저 사람은 코를 고는 사람이야, 그 정도에 그치지 않고 수면 무호흡이 심하면 심할수록 뇌졸중 위험과 사망률이 올라가요. 수면 무호흡이 뇌졸중이나 사망률을 높인다. 연구 결과는 시드니대에서 울코크 연구소라는 데서 상당히 긴 시간 추적 검사한 연구 결과입니다. 1990년부터 2010년까지 20년 동안 수면 중 무호흡이 어떤 영향을 끼치는지, 건강에 어떤 영향을 끼치는지, 이걸 20년 동안 그런 경향이 있는 사람들을 의료 기록을 계속 긴 시간 조사를 한 거예요. 그 결과 중등에서 중증 수면 무호흡증을 가진 사람들, 그러니까 보통보다 심한 사람들인 거죠. 이런 사람들이 그렇지 않은 사람에 비해서 사망률이 4.2배, 20년 관찰해 보니까 수명이 짧더라. 그리고 뇌졸중 발생 위험이 3.7배 높았어요. 굉장히 유의미한 차이죠. 1점 몇 배가 아니고 3.7배예요. 확실히 높다 이거예요. 이 수면 무호흡이 왜 뇌졸중까지 일으킬까? 이게 산소가 제대로 들어오지 않잖아요. 통로가 좁아져 있고 자꾸 숨이 막히니까. 그러면 몸은 이걸 비상 상황으로 인식을 합니다. 그래서 이거 큰일 났는데 교감신경을 항진을 시켜요. 교감신경이 항진이 되면 심박수가 늘어나고 심압이 높아집니다. 그래서 혈액을 많이 공급을 해요. 그러면 자는데 심압이 낮아야 됩니다. 잘 때는. 그런데 자는 중에 혈압이 높아져요. 낮에 활동할 때 혈압이 높게 유지되면서 내 몸의 대사를 유지시켜야 되는데, 밤에는 혈액을 막 돌리면 안 되고 압력이 높으면 안 돼요. 근데 밤에 압력이 낮게 유지하면서 몸에 치료를 해야 되는 그런 상황에서 이렇게 높게 유지하면 혈관이 쉴 수가 없어요. 쉬면서 손상된 혈관들을 자꾸 복구를 시켜야 되는데, 밤에 잘 때조차도 혈압 자체가 높아져 있으면 혈관을 손상을 시키고 회복을 시키지를 못해요. 그 손상된 혈관들은 혈관 안쪽에 두께를 형성을 하고 지나가는 혈액의 흐름을 막아버립니다. 그래서 완전히 막히기도 하고 흐름성이 나빠지기도 하고, 그 상태에서는 자꾸 피떡이 생깁니다. 혈전들, 그런 것들이 돌아다니면서 또 어딘가를 또 막아요. 그러면 결국 그 혈액을 돌리는 심장이 지쳐서 기능이 떨어지기 시작합니다. 그래서 혈관이 터지거나 혈액이 덜 가거나 손상되거나 이런 현상들이 생기면서 사망률이 높아지고 뇌졸중 빈도가 높아진다. 이렇게 귀결이 됩니다. 즉 우리가 단순히 비염으로만 바라보지만 이 비염이, 만성 비염이 수면 무호흡이나 코골이를 유발하고, 안정되지 않은 그 수면 상태가 결국 혈관 문제, 심장 문제를 불러오고 혈관 손상, 뇌 손상 이런 것까지 연결될 수 있다.
비염이 생각보다 심각한 건강의 문제를 만들 수 있다. 그러니까 애들은 건강하니까 비염이 있어도 그게 다른 문제로까지 확대되지 않는 것처럼 보여요. 근데 어른들의 만성 비염, 그걸로 인한 코골이, 수면장애, 이건 또 다른 문제다. 이렇게 볼 수 있습니다. 또 비염 환자가 수면 문제를 유발하고 수면의 질이 나쁘고 그리고 늘 비염이 있다 보니 기분 상태가 좋지 않아요. 그래서 수면 비염 환자와 수면 상태, 이런 종합적 문제들이 ADHD 그리고 우울과 연관 관계가 얼마나 많을까, 이걸 연구한 기관이 있습니다. 대만의 타이중 베테랑 종합병원에서 이걸 연구를 했는데, 비염 환자가 ADHD 진단받을 확률이 정상인 그렇지 않은 사람에 비해서 1.8배 높다. 그리고 우울, 불안도 유의미하게 높게 나왔습니다. 이게 사실 연구 결과가 아니더라도 우리가 상식적으로 알고 있습니다. 감기 걸려서 콧물이 나오고 재채기가 나오고 코가 막히면 어떻게 됩니까? 아무 생각이 하기 싫어지고 좋은 생각이 날래야 날 수가 없잖아요. 기분이 그냥 나빠집니다. 그리고 불안정해져요. 정상적이고 차분하게 있을 수가 없습니다. 애들은 오죽하겠습니까? 그게 어른보다 더 통제가 안 되고 그런 상황에서 이 코 하나 막혔을 뿐인데 애들이 안절부절하지를 못하는 거죠. 근데 만성 비염 환자는 이게 일시적으로 감기 걸렸을 때 수준이 아니라 그냥 늘 이 상태인 겁니다. 계속 코 안이 부어있고 콧물이 앞으로든 뒤로든 흐르고 농이 차서 여기가 맹맹한 느낌이 들고 간질간질하고 압력이 자꾸 눈 쪽으로 올라오니까 눈까지 간지럽고 이런 상태가 지속이 되겠죠. 자, 그러면 이런 비염이 왜 생겼을까요? 여러 가지 원인이 있을 수 있습니다. 구조적으로 이게 좁게 만들어져 있는 분들이 있어요. 비강이 좁아서. 그래서 좁은 공간으로 이렇게 공기가 들락날락 하다 보니까 점막이 자극을 받아서 더 좁아지고 거기서 염증이 생기고 이런 분들도 있고, 유전적으로 비염의 경향을 가지고 있는 사람도 있어요. 근데 우리 가만 보면 옛날에 비해서 비염이나 알러지가 확연히 많아졌어요. 저는 시골에서 자라서 그런 줄 알았는데, 저 같은 경우에는 비염이나 뭐 아토피 이런 게 한 50명 학생들 중에 초등학교 때 한 명 있을까 말까, 이런 빈도로 있었습니다. 그 비염이 굉장히 특이한 경우였어요. 아토피나 알러지도 마찬가지고. 근데 요즘은 그냥 애들이 3명 중에 2명은 비염 알러지가 있는 것 같아요. 즉, 유전적 요인이나 구조적 문제 외에 우리가 생활 환경이 영향을 준다, 이렇게 볼 수 있습니다. 우리가 비염, 코의 점막, 그리고 외부 항원, 알러지원에 대한 대응, 이게 코 점막의 염증과 관련이 있습니다. 즉, 코의 점막은 외부에 나쁜 것들이 들어오는 것을 걸러내는 1차 방어막입니다. 나쁜 게 들어왔을 때 강제로 염증을 일으켜서 그걸 방어하려고 하는 거예요. 한마디로 면역이 작동하는 겁니다. 그런데 문제는 최근의 경향은 과잉 면역입니다. 면역계가 별거 아닌 게 들어왔는데도 과잉 대응을 하는 거예요. 즉, 비염, 알러지 이런 것은 면역이 약해져서 생기는 게 아니고 면역이 오작동하고 과잉 대응하는 겁니다. 진먼지, 꽃가루, 곰팡이 이런 것들이 알러지원이 됩니다. 그런데 가만 생각해 보세요. 옛날에 위생이 적을 때 이런 알러지원에 더 많이 노출됐겠어요? 요즘 더 많이 노출되겠어요? 당연히 옛날에는 먼지 덩어리, 곰팡이 이런 게 그냥 사는 공간에 같이 존재했어요. 그리고 훨씬 더 야외 생활을 많이 했기 때문에 꽃가루든 뭐든 훨씬 더 많이 노출됐어요. 근데 왜 그런 알러지원을 더 차단하고 사는 현대인들이 더 심할까? 너무 그런 알러지원에서 배제돼서 살아가기 때문에 그래요. 원래 인류의 면역 체계는 굉장히 정교해서 내 몸에 들어와도 문제가 없는 꽃가루나 약간의 곰팡이들, 먼지 덩어리들 이런 것들에 대해서 일일이 다 반응을 하면 내 몸이 난리가 나버리잖아요. 그래서 인간이 오랫동안 생활 환경에서 접촉해 왔던 일상적인 먼지나 진드기나 이런 거에 대해서 반응하지 않게 설계되어 있어요. 현대에는 위생에 대해서 굉장히 발달하기 때문에 아예 그런 것들을 그냥 싹 다 치워버린 거예요. 어릴 때 그런 먼지나 진드기나 꽃가루에 노출될 일이 없으니까 처음 노출이 됐을 때 몸이 깜짝 놀라는 거예요. 적이 들어왔어. 저 녀석들은 적이야. 처음 보는 것들이야. 이렇게 인식하는 겁니다. 옛날에 우리가 정말 진흙탕에 구르고 살고 길거리에 소똥이 나뒹굴 때는 그런 균들이 그냥 어릴 때부터 있는 거예요. 우리 애들 있잖아요. 어릴 때 아기들도 길바닥에서 놀았단 말이에요. 흙밭에서. 애들 뭐예요? 흙을 주워 먹는단 말이에요. 지지 먹지 마. 그거 먹는 거 아니야. 이러고 살았잖아요. 흙을 먹으면서 당연히 많은 균들에 노출이 되면서 훈련이 된 거예요.
아, 이건 괜찮아. 물론 그 흙을 먹고 배탈이 나오고 뭐 그런 과정을 한 번은 겪겠죠. 그런데 그 과정에서 몸이 학습을 합니다. 아, 이건 죽지는 않는 거구나. 배탈 정도구나. 아, 이 정도 반응하면 되는 거구나. 면역계가 그런 과정을 통해서 훈련을 하고 시행착오를 겪고 계속 학습을 합니다. 근데 요즘 애들은 그런 학습의 기회가 다 차단이 되죠. 아니야, 깨끗한 게 좋아. 애들 저런 거 먹으면 큰일 나. 그러면서 계속 무균 상태를 가장 중요시하죠. 요즘 엄마들이 가장 많이 쓰는 그 물티슈가 뭐예요? 알코올 티슈. 애한테 뭐라도 좀 균이 들어갈까봐 싹싹 닦아서 그냥 모든 물건들을 그렇게 하잖아요. 그게 좋은 것 같지만 실제로 아이의 면역계가 훈련할 기회를 박탈하는 겁니다. 그래서 좀 대충 흙밭에서 좀 키워야 됩니다. 원래는 뭐 일부러 우리가 지금 흙밭에 노출될 일이 없잖아요. 그러면 의도적으로 자꾸 자연 상태에서 경험을 많이 시켜야 돼요. 애들을. 자연 상태에 있는 물, 흙, 나무 이런 게 더불어 사는 존재다. 저 물질들은 해가 되지 않는다. 이런 것들을 몸에 자꾸 인식을 시켜줘야 됩니다. 야외 활동을 한 애들은 확실히 덜해요. 그런 경향이. 물론 실제로 주변에도 보잖아요. 아토피나 비염 이런 게 너무 고통스러워서 시골로 이사 가니까 싹 없어지더라. 이런 분들 주변에 한두 분 있을 거예요. 그게 시골이 공기가 좋아서 그런 게 아니고 오히려 다양한 알러지원에 노출돼서 학습을 할 기회가 주어지는 겁니다. 그래서 괜찮아, 이 정도는 괜찮아 라는 게 주어지니까 거기에 적응을 하는 겁니다. 이게 그냥 제 얘기가 아니고 실제로 학계에서 이걸 위생가설이라고 그래요. 실제로 EU에서 이게 다국적 연구기관들이랑 협의해서 같이 연구 실험한 게 있는데 농장에서 살거나 농장 근처에서 사는 사람들, 그러니까 농장 근처에는 다양한 작물이나 가축이나 이런 것들이 많으니까 균이 훨씬 많겠죠. 그 농가에서 얼마나 멀리 떨어져 사느냐 아니면 농가에 사느냐, 이게 천식, 알러지, 비염 이런 데 어떤 영향을 주는지 대규모로 조사를 해봤더니 농장에 가까울수록 그런 알러지 질환 경향이 훨씬 줄어들더라. 이 결과로 다 나와 있습니다. 이걸 학술용어로 farm effect라고 그럽니다. 농장 효과. 즉 우리는 어떤 식으로든 균과 공생을 해야지 멸균 상태, 균들을 다 없앴을 때 결국 균에 오랫동안 적응해온 인간의 설계는 균이 없는 상태를 더 어색해하고 과잉 면역 반응으로 더불어 살아왔던 균들을 적으로 인식하는 면역 과잉 상태가 되어버립니다. 그래서 인간이 가급적 자연에 많이 노출되고 그러면 그럴수록 괜찮아요. 왜냐하면 원래 그런 환경에서 살았기 때문에. 근데 우리가 그렇다고 해서 지금 도시에 살다가 갑자기 시골로 이사를 가고 없는 흙을 어디서 구해? 쉽지 않잖아요. 그나마 우리가 할 수 있는 방법은 장내 세균총을 회복을 했을 때 장내에서 활동하는 세균의 종류와 양이 그리고 균형이 맞아졌을 때 우리 몸은 그걸 통해서 학습을 합니다. 균과 더불어 살아가는 방법을. 장은 우리 몸에서 가장 큰 면역기관입니다. 면역과 관련된 세포의 70%가 장내에 존재해요. 한마디로 장내에 다양한 미생물을 통해서 우리가 학습하고 다양한 시뮬레이션을 돌려서 훈련을 하고 면역이 어느 정도로 작동해야 되는지를 스스로 학습을 합니다. 그래서 과잉되지도 않고 적지도 않고 이 중간선을 유지할 수가 있어요. 과잉되면 알러지고 적으면 균에 감염이 되는 거죠. 그래서 어느 선을 유지해야 되는지 다양한 균과 스스로 겪어봐야지 그 학습 데이터를 통해서 내 몸의 면역 밸런스가 맞아지는 겁니다. 이 항생제를 복용해 본 분들은 아실 거예요. 항생제 소염제를 일주일 이상 딱 복용하기 시작하면 장내에 균들이 죽어나갑니다. 그러면서 내 몸에 이상한 반응들이 자꾸 나와요. 처음에는 몸이 점점 허약해지고 피부에 윤택이 떨어지고 소화 능력이 떨어지고 배에서 가스가 차고 침이 줄어들고 왜 그런지는 모르겠는데 굉장히 다양한 반응들이 나옵니다. 그게 항생제가 몸 안에 같이 우리랑 공생하는 균들을 싹 쓸어버리니까 면역계가 교란이 돼버리는 거예요. 정상 면역 반응이 다 사라져 버리는 거예요. 장내에 균들이 존재하면서 작동해왔던 면역계 그리고 몸의 이론 작용들 그런 게 사라져 버리니까 몸이 뭔가 이상해지고 불편해집니다. 그래서 어른이든 애든 항생제를 길게 복용할 때는 그 균들이 사멸하는 그 상황을 막아주기 위해서 균총을 회복하기 위해서 유산균을 같이 먹어줘야 됩니다. 그래야지 일부 죽더라도 다시 빨리 복구할 수 있는 씨를 뿌리는 거죠. 살아있는 음식들, 신선한 음식들 그런 것들을 많이 먹어야지 좋은 균들의 먹이가 되는 건 안 먹고 죽어있는 식품들, 가공식품들 오래 보관한다고 거기다가 약품 처리한 것들 그런 걸 먹으니까 지독한 균들만 자꾸 늘어나고 좋은 균들은 그걸 먹고는 살 수가 없어요. 그래서 다 죽어버리는 거예요.
그리고 도시화가 되고 자연이랑 괴리가 되면서 다양한 환경에 대한 적응력이 떨어져 버리고 낯설어지는 거죠. 우리 몸의 면역 체계가 자연을 낯설어 하게 되는 거죠. 왜? 자연과 완전히 담을 쌓고 거의 무균 상태로 살아가니까 뭐라도 좀 들어오면 큰일 날까 봐 다 막고 살잖아요. 그러다 보니까 자연이 곧 적이 돼 버리는 겁니다. 유산균을 먹는다고 해서 비염이 바로 좋아지고 이런 효과를 보기는 힘들어요. 물론 장기적으로 유산균을 잘 먹고 장내 균형을 회복하고 다양한 균에 대한 면역 반응들이 잘 적응을 했을 때는 비염 무조건 좋아집니다. 길게 봤을 때는. 실제 연구 결과에서도 도움이 되는 균주가 있어요. 유산균 중에 모든 균들이 다 비염에 도움이 되는 건 아니고 락토바실러스, 비피도박테리움 이 두 종류의 균주들은 비염에 직접적으로 도움을 준다라는 연구 결과들이 많이 나옵니다. 그리고 저희 서초보감에서 만든 장플랜 90도 90일 동안 장 상태를 회복시켜보자, 장내 균형을 회복시키자라는 목적으로 만들어졌고, 제가 비염이나 알러지도 염두에 뒀기 때문에 락토바실러스, 비피도박테리움 이 두 균주를 중점적으로 포함을 시켰습니다. 실제 연구 결과에서 락토바실러스는 비염 환자의 눈 가려움 그리고 삶의 질 이런 것들을 개선시켰다라는 그 차이점, 복용한 사람과 안 한 사람 차이가 존재한다라는 연구 결과가 있고, 비피도박테리움은 소아들의 꽃가루 알러지 비염 요거를 유의미하게 줄이더라, 이런 연구 결과가 있습니다. 이제 각각의 유산균들이 특정 알러지 반응에 대해서 훈련을 해주는 거죠. 그래서 비염이든 알러지든 이런 것들을 완화할 수 있는 훈련 장치가 될 수 있다. 장내 세균총들이 이 정도는 우리한테 유익한 애들이야, 큰 문제 없어 라고 훈련을 하고 나니 그런 것들이 왔을 때 반응의 정도를 좀 낮추더라, 이렇게 연결이 되는 겁니다. 근데 비염이나 알러지 자체가 현재 굉장히 고통스러운 상황에서는 당장의 알러지원을 제한을 해야 됩니다. 그래서 알러지원에 대한 노출을 잘 관리를 하셔야 되는데, 내가 언제 어떤 시점에 알러지나 비염이 심해지더라 라는 것을 달력에 꼭 표시를 해야 돼요. 지나고 나면 잊어버립니다. 어떤 알러지원, 어떤 꽃가루에 반응을 하는지, 대표적으로 우리가 봄에 삼나무 알러지 많이 발생을 하거든요, 요즘에. 그리고 꽃 개화 시기에 발생을 하더라, 이런 것들을 체크를 하고 초기에 잘 관리를 하는 게 중요해요. 점점 후반부로 가면 몸도 좀 적응을 합니다. 근데 없다가 갑자기 생기는 그 시점, 변화의 그 시점에 몸도 그걸 알러지원에 대해서 강한 반응을 할 확률이 높습니다. 그때 외출할 때 마스크 쓰고, 건조할 때는 가습기 잘 사용을 하고 하면서 호흡기를 보호를 해줘야 됩니다. 그리고 요즘 같은 가을에는 이 꽃가루 알러지보다 잡초 알러지라고 얘기를 해요. 풀들이 이제 많이 자라서 거기서 꽃가루도 내놓고 가을에 바람이 불기 시작하면서 많이 노출이 되고, 벌초라든가 단풍놀이로 산에 가는 경우에 그런 알러지원에 노출되면서 벌초하고 나면 이렇게 풀독이 올라서 우리가 뒤집어지기도 하고 막 그러잖아요. 그럴 때 조심을 해야 돼요. 그게 한번 알러지원에 노출이 강하게 돼서 과민 반응을 하기 시작하면 그런 경량성이 생겨버립니다. 그래서 벌초를 하고 풀숲에 들어갈 일이 있으면 반드시 피부가 상처를 입지 않게 긴팔을 입어야 됩니다. 나는 상처에 강해 그러면서 그냥 뭐 상처를 대수롭지 않게 생각을 하는데, 그 상처의 문제가 아니에요. 그 상처에 그 식물들의 입자가 침투를 하면서 그걸 몸이 과민 반응하는 게 문제예요. 상처 자체가 문제가 아닙니다. 그래서 벌초를 하고 그럴 때 긴팔을 입고 보호를 해주는 이유는 그 상처 때문이 아니라 풀독이 올라서. 그러면 나는 집안에만 있을래, 그런 걸 하면 자꾸 뒤집어지니까. 초반에 말씀드렸듯이 자연에 많이 노출돼서 몸이 적응하는 게 훨씬 더 이롭습니다. 피한다고 해결될 수 있는 게 아니에요. 우리 면역계는 더 학습하고 노출되고 연습을 해야 됩니다. 그래서 직접적으로 이렇게 닫고 호흡기를 통해서 침투하고 이런 것들만 좀 관리를 해주면, 꽃가루나 먼지가 많이 날릴 때 마스크 잘 쓰고 피부에 접촉할 수 있는 상황에서는 긴팔을 입고, 그 외에는 자꾸 자연 속에서 흙과도 접촉하고 나무와도 접촉하고 바다 모래와도 접촉하고 물과도 접촉하고 그러고 살았기 때문에, 인간이 우리가 그 접촉을 배제를 하면 면역 과잉 상태로 빠져들 수밖에 없습니다. 접촉을 통해서 이건 안전해 라는 걸 계속 학습을 시켜줘야 됩니다. 그리고 코에 비염이 너무 심해서 콧물이 줄줄줄 흐르고 너무 막힐 때는 이 생립 식염수로 세척을 해주는 거 도움이 됩니다. 소금은 진정작용이 있고 이 농을 빼주는 역할을 해요.
생리식염수 쓰셔도 되고 일반 소금물 세척을 해도 되는데 조금 소금의 순도가 높으면 좋아요. 그래서 저희 용능소금 같은 경우에 순도가 높기 때문에 이런 걸 물에 타서 코에 흘려 넣으면 코가 시원해지고 코가 깨끗해지는 느낌을 받습니다. 코 비강 안쪽의 온도가 너무 낮아도 과민 반응을 합니다. 그래서 적신 따뜻한 수건을 올려서 이 비강의 온도를 높여줘서 이쪽에 혈액순환을 좋게 하면 괜찮아요. 결국에는 우리 몸에 염증이 생긴 부위는 급성 염증기에는 이게 붓고 피나고 문제가 생기지만 만성적인 염증 상태에서는 다 허혈 상태가 됩니다. 피가 적게 들어와서 이걸 이겨내지를 못하는 거죠. 그래서 혈액순환을 자꾸 시켜줘야 돼요. 따뜻한 찜질을 하게 되면 어쨌거나 흐름이 좋아지니까 도움이 됩니다. 그리고 혈액을 더 빨리 돌리기 위해서 운동을 하셔야 됩니다. 계속 심장을 우리가 사용을 한다. 혈액순환은 딴 거 없습니다. 심박수를 올려주면 됩니다. 심박수를 올리면 어디가 됐건 혈액이 투입되는 양, 그게 늘어납니다. 어떤 부위든 간에. 내가 이 한 부위를 해결하기 위해서 뭘 해야지가 아니고 그냥 우리는 심장 하나만 관리를 잘 해서 심장이 계속 심박수를 높이 뛰는 그 상황에 적응 훈련을 하면 이 친구가 나머지를 좀 해줘요. 펌핑해서 혈액을 공급해 주니까 일일이 신경 안 써도 해결되는 부분이 많이 생깁니다. 그 운동을 계속하는 사람들은 알아요. 운동을 하는 중에는 감기도 안 걸리고 비염도 안 걸리고 몸이 잘 돌아간다는 사실을. 근데 운동을 멈추는 순간 희한하게도 몸에 염증 반응들이 생긴다는 걸 알아요. 며칠 운동을 안 하면 아픈 데가 생겨요. 염증을 제어하지를 못하는 거죠. 그래서 모든 해결책의 중심에는 심장을 쓰는 운동, 요걸 중심에 놔야 된다. 다음 시간에는 비염에 대한 어떤 한의학적 치료 접근, 그리고 양방에서 접근하는 항히스타민제에 대해서 한번 말씀드려 보도록 하겠습니다. 비염, 알러지, 피부병, 요런데 우리가 항히스타민제를 많이 쓰잖아요. 딱 비염이 심할 때, 가려울 때, 두드러기 올라왔을 때 항히스타민제를 주로 처방을 하는데 그걸 먹으면 싹 들어갑니다. 이게 어떤 원리로 작용하는지, 그리고 이걸 계속 많이 썼을 때 어떤 문제가 생기는지 말씀드리도록 하겠습니다. 항히스타민제, 히스타민이 작용하지 못하게 작용한다, 이 뜻이겠죠. 항히스타민이니까. 그러면 히스타민이 뭔지를 알아야 됩니다. 히스타민은 우리 몸에 있는 비만 세포에서 분비가 됩니다. 비만에서 생기는 세포는 아니고 영어로는 마스트셀이라고 합니다. 왜 이런 이름이 붙었냐면 일반 세포랑 좀 다르게 생겼어요. 세포 안에 이 과립들을 굉장히 많이 가지고 있어요. 포도송이처럼. 이 과립 안에 히스타민도 들어있고 트립타제, 헤파린, 이런 몸을 조종하는 물질들을 안에 이미 많이 가지고 있어요. 그래서 어떤 자극에 의해서 이걸 팍 터뜨려요. 그래서 일반적인 세포보다 사이즈가 크기 때문에 처음 발견한 사람이 통통한 세포다 해서 마스트셀이라 부르고 번역해서 비만세포라고 부릅니다. 이게 어디에 있냐? 일반적으로 우리 몸 곳곳에 막 있진 않아요. 표면 점막에만 존재합니다. 피부, 코 점막, 기관지, 장, 외부와 접촉하는 우리 몸의 표면 점막, 여기에 존재합니다. 딱 봐도 우리 외부와 접촉하는 표면에 존재하는 이유가 뭘까요? 외부에서 들어오는 세균, 기생충, 외부 자극, 상처가 났을 때, 그럴 때 필요한 물질을 꽉 가지고 있다가 그 상황이 되었을 때 딱 분비를 합니다. 하나씩 팡팡 터뜨려요. 히스타민을 이렇게 안에 가지고 있다가 바깥으로 이렇게 탁 나오면서 팡 터뜨려서 어디로 가느냐? 얘를 사용할 수 있는 수용체로 갑니다. 요거를 H1 수용체라고 하는데 여기에 딱 도달을 하면 그때부터 몸이 스위치가 켜져요. 히스타민이 저기에 딱 붙으면 분비샘을 자극을 해서 분비량을 막 늘려요. 그래서 코에 가서 분비량이 늘어나면 콧물이 줄줄 나오겠죠. 그리고 위에 들어가서 자극을 하면 위산이 많이 나와요. 장에 들어가서도 점액 분비를 막 늘려요. 피부도 혈관을 늘리면서 그쪽으로 혈액이 많이 들어가게 해서 충혈되고 빨갛게 되고 피가 많이 몰리는 현상, 그걸 유발합니다. 이게 평상시에도 소량으로 계속 몸을 조정을 해요. 약간씩 분비샘을 활성화시키고 피가 더 몰리게 하고 신경도 약간 각성시키고 흥분시키고 상처가 났을 때 혈액이 몰려가서 반응을 빨리 일으키게 하고 굉장히 유용한 역할을 합니다. 우리 몸에서 표면의 작용들을 잘 일어나게, 점막이 제대로 작동할 수 있게, 분비샘들이 제대로 작동할 수 있게 하는 중요한 물질입니다.
근데 우리가 항히스타민을 사용을 한다 했을 때는 몸에서 일어나는 분비샘들의 반응들이 H1 수용체가 지금 비상 상황이야. 콧물, 재채기, 피부 발적, 가려움 모두 다 이 표면 점막의 면역 반응을 굉장히 강하게 나온 그런 상황이에요. 왜? 외부 알러지원이 히스타민 비만 세포를 자극을 하고 히스타민이 수용체에 들어가서 그래 이거 활성화 시켜, 혈액 많이 가서 분비물도 많이 만들고 충혈되게 만들어, 그 부위를 필요 이상으로 과민 반응을 하니까 야 아니야 그거 아니야 그렇게 하지 마. 그래서 약을 써서 히스타민보다 먼저 항히스타민 성분이 수용체 갖다 딱 달라붙어서 스위치가 켜지지 못하게 딱 먼저 가서 막아버려요. 그러면 자극이 있어서 히스타민이 늘어났는데도 이 반응까지 연결이 안 되는 거예요. 얘가 활성화가 안 됩니다. 그래서 딱 먹었는데 갑자기 스위치가 딱 꺼지죠. 피부 두드러기가 들어가고 가려움이 줄어들고 콧물이 예민하지 않게 안정화가 됩니다. 그래서 피부 쪽, 알러지 반응 쪽은 항히스타민제가 기가 막힌 효과를 보여줍니다. 근데 우리가 이 히스타민의 역할이 있어요. 과민해서 과잉돼서 문제를 일으키지만 그렇지 않을 때는 점막을 관리해주는 물질이에요. 점막이 잘 작동할 수 있게, 점막에 혈액이 잘 들어갈 수 있게, 그리고 분비물이 잘 나와서 촉촉하게 만들어 주려고 하는 거죠. 근데 딱 항히스타민제를 심할 때 한 번 먹는 거는 괜찮은데 지속적으로 계속 먹으면 어떻게 되겠어요? 분비액을 줄여버리고 혈액이 못 가게 합니다. 그러면 건조감이 생겨요. 왜? 이거 다 표면이잖아요. 피부, 코, 기관지, 장. 분비물을 줄였을 때 마냥 좋지만은 않아요. 건조가 따라옵니다. 그래서 점막이 손상을 입어요. 길게 계속 먹었을 때. 점막 기능이 점점점 떨어져서 나중에는 얘가 잘 작동을 하질 않아. 그리고 히스타민이 뇌의 각성 작용도 어느 정도 이렇게 보장을 해요. 근데 항히스타민제를 계속 썼을 때 졸린다, 피부과 약 먹으면 졸린다, 이 얘기 옛날에 많이 했잖아요. 요즘은 좀 덜 그래요. 그게 1세대 히스타민의 부작용 중에 대표적인 게 졸린다, 몸이 건조해진다, 이거였는데 최근에 이런 부분들을 많이 개선을 시켜서 뇌에까지 작용을 못하게 하고 건조감을 줄이는 그런 쪽으로 개선이 많이 됐어요. 그럼에도 불구하고 그런 경향이 여전히 존재합니다. 길게 썼을 때 역시나 점막의 기능을 떨어뜨릴 확률이 있다. 그래서 많이 사용하거나 자주 사용하면 결국 부작용에 시달립니다. 그리고 이게 항히스타민제를 먹으면 졸리고 잠이 오니까 이걸 자려고 먹는 사람들도 종종 있어요. 푹 자려고. 이게 정상적인 수면이 아닙니다. 그냥 잠만 잘 들 뿐이지 수면의 질은 엉망이 돼요. 그래서 실제로 잔 것 같은데 다음날 컨디션이 안 좋아요. 우리가 감기약 먹고 잤는데 다음날 뭔가 힘이 없고 좀 무기력하고 그런 느낌이 들잖아요. 이게 그렇게 몸에 좋은 이 숙면이라고 볼 수가 없습니다. 그래서 습관적으로 그런 종류의 약을 먹으면 잘 잔다 이렇게 생각을 하시는 분들은 잘못 생각하고 계신 겁니다. 워낙 이 피부 가려움, 알러지 이런 게 사람을 정말 괴롭게 만들기 때문에 항히스타민제 심한 분들은 이걸 쓰지 않을 수가 없어요. 그래서 사용은 해야 되는데 급한 불은 이걸로 끄되 근본적으로 우리가 생각해야 될 부분은 항상 우리 몸의 표면의 건강 상태, 점막의 건강 상태, 이걸 정말 잘 생각을 해야 돼요. 점막의 건강, 촉촉함은 쉽게 그렇게 채워지진 않아요. 만들어지진 않아. 장기적인 플랜으로 접근을 해야지 되는 거지, 이 우리가 항히스타민제처럼 바로 이렇게 효과를 볼 수가 없단 말이에요. 그래서 점막의 건강도를 높이기 위해서 우리가 꾸준히 그런 쪽에 도움이 되는 그런 것들을 자꾸 먹어주면 좋아요. 피부나 전체적으로 몸의 진액이 건조할 때는 사삼, 맹문동, 황정, 산약, 지황 이런 약재 조합이 왜 좋냐면 촉촉하게 해주면서 몸을 냉하지 않게 해줘요. 그러니까 건조를 막아주면서도 몸의 생리 활성도를 낮추지 않아요. 반대로 우리가 한약재 중에서도 황금, 황련, 금원, 금은화 이런 열을 끄는 약재들이 있어요. 이런 처방은 한의원에 가서 꼭 진찰을 받고 처방을 받아야 돼요. 왜냐하면 너무 열을 끄는 쪽으로만 가면 생리 활성도가 떨어져요. 장기적으로 사용을 했을 때. 그래서 내가 열이 많고 건조하고 자꾸 붉게 되고 이러면 그런 열 끄는 약재들을 쓰는데 그건 막 쓰면 안 되는 부류에 속합니다. 단순히 열을 끄는 게 아니라 진액을 보태줘서 점막의 건강도만 높여주면 열도 잡히고 과민 반응도 낮출 수 있다. 근데 그렇게 짧게 보고 가는 방법은 아니다. 몸의 표면, 점액질, 진액 이런 걸 늘려주는 게 장기적인 개념으로 접근해서 꾸준히 계속 하다 보면 정말 계속 괜찮아져요.
가렵던 게 안 가려워지고, 예민한 피부가 덜 예민하고, 코 점막이 촉촉해지고 건조감이 덜해지고, 점막이 튼튼하면 이 비만세포, 히스타민이 과민하게 반응하는 걸 막아줘요. 얘들은 어디에 있냐면, 자, 코가 이렇게 있어서 이렇게 코 점막이 있을 거 아니에요. 코 안에 점막의 깊은 부분에 있어요. 안쪽에. 그래서 자극이 강했을 때 이 비만세포가 발동하기 시작합니다. 근데 자극 요소가 적거나 아니면 점막이 튼튼하잖아요. 자극원이 여기 이렇게 붙었어요. 근데 비만세포는 안쪽에 있으니까 물질들, 나쁜 물질들을 튼튼한 점막이 그걸 잡아서 처리를 해버리면 비만세포까지 발동하지 않게, 히스타민을 분비하지 않게 끝낼 수가 있어요. 근데 다들 이 비염이 있고 피부가 예민한 사람들 다 건조해요. 코 점막도 다 말라있고. 그러니까 깊숙한 데 있었던 비만세포가 노출이 돼 있는 거예요. 점막이 없어져서. 그래서 조금만 뭐 해도 자꾸 과민하게 반응하는 거예요. 그래서 우리가 이 점막을 튼튼하게 하는 이거는 당장 효과를 보기 힘들지만 꾸준히 계속 관리해야 되는 대상이에요. 그리고 하나 여담으로 코가 뒤로 넘어가는 분들, 후비로, 그리고 콧물이 앞으로 계속 나오니까 이걸 삼켜야 되나 말아야 되나 이런 질문들이 많아요. 조금 나올 때는 다 삼켜도 괜찮아요. 근데 이 찐득찐득하고 대량으로 나올 때 소화기가 약한 사람들이 그걸 자꾸 삼키게 되면 소화기에 부하가 걸려요. 그걸 처리하는데 애를 먹어요. 그러면서 위가 영향을 받아서 자꾸 이 비위가 약해지고 거부 반응이 생겨요. 그래서 어쩔 수 없이 조금씩 넘어가는 거, 그걸 다 뱉어내면 그것도 내 몸에 물질을 잃어버리는 거니까 다 뱉어낼 수는 없어요. 근데 찐득하고 대량으로 있을 때 그것도 계속 먹어서 위에 또 부담이 되긴 돼요. 좀 딜레마죠. 그래서 위가 너무 약한 분들은 비염이나 이런 것들을 관리를 잘해야 됩니다. 관리 안 하고 계속 내비두면 뒤로 넘어가는 가래, 점액, 콧물 이런 것들이 위를 손상을 시킵니다. 원체 이 비염이나 이런 환자가 많잖아요. 알러지성 비염, 계절성 비염 이런 게 많기 때문에 한방에서도 비염에 대한 대응을 잘 합니다. 그래서 농을 빼거나 말리거나 그다음 혈관을 확장시키거나 막힌 걸 뚫어주거나 이런 약재들이 잘 배치가 되어 있어요. 근데 그런 약재들도 조심을 해야 돼요. 습을 말린다, 즉 이 농을 말린다, 그런 약재들은 길게 썼을 때 역시나 점막이 마릅니다. 예를 들면 비염에 많이 쓰는 약재 중에 바나, 약국에 가면 바나에 대해서 아는 분들이 많아요. 환자들도 바나사심탕을 처방을 많이 해주거든요. 바나사심탕이 몸 안에 분비샘을 차단시키는 역할을 합니다. 기가 막혀요. 그래서 위산도 줄여주고 콧물이 많이 나온 것도 줄여주고 심지어는 땀도 좀 줄이는 역할이 있어요. 침도 좀 줄입니다. 근데 바나를 쓰면 당장은 분비액이 줄어서 위도 좀 가벼워지고 코도 좀 뚫리는 것 같고 농도 덜 나오는 것 같아요. 근데 똑같아요. 이런 점액, 분비샘을 줄이는 약재는 길게 쓰면 피해가 쌓인다. 코나 위 이런 점막들을 튼튼하게 유지할 수 없다. 백출도 마찬가지예요. 똑같아요. 위산을 줄이면서 위에 정체된 수분을 말리는 역할을 하는데 일시적으로 조금 쓰는 건 괜찮아요. 근데 계속 그게 효과가 있다고, 소화가 잘 되고 코도 뚫리는 것 같다고 그렇게 계속 쓰는 사람이 있어요. 그럼 나중에 딱 느껴요. 아, 더 이상 안 듣는구나. 그때는 상황이 더 어려워져 있어요. 항히스타민제건 한방에서 이 농을 말리는 약제건 계속 쓰면 안 되는 군이 존재하는 겁니다. 잘 듣는다고 계속 쓰다가 나중에 후회를 합니다. 그래서 심할 때 농을 말리고 열을 끄면서 염증이 더 심하게 번지지 않게 해주는 거, 그런 것들 다 괜찮아요. 그거는 제대로 처방받아서 특정 기간만 딱 쓰고 그다음 빠져줘야 됩니다. 그 이후에는 계속 점막을 어떻게 하면 다시 보강해 줄까, 이런 쪽의 약재들과 친하게 지내야 됩니다. 그리고 이 점막의 건강도는 항상 건조함이랑 관계가 많습니다. 절대 공기가 건조하면 이 점막들은 문제가 생깁니다. 왜? 이미 이 문제가 생긴 사람들은 점막이 다 얇아져 있잖아요. 이미 건조해져 있어요. 거기다 공기까지 건조하잖아요. 그러면 그 건조한 공기가 이 살을 갈라버려요. 상처를 낸다고. 그렇기 때문에 공기가 촉촉해야 된다. 그러려면 가열식 가습기를 써야 된다. 초음파 가습기 별로 추천하지 않아요. 찬 가습은 의미가 없고 따뜻한 가열식 가습기를 사용하시는 게 좋아요. 그리고 알러지가 심하신 분들은 침구를 2주에 한 번은 60도 물에 세탁을 자주 하셔야 돼요. 그래야지 알러지 원을 좀 제거를 할 수가 있어요. 우리가 피부 각질이라든지 그런 게 다 침구에 묻어 있습니다. 근데 현재 점막이 너무 약해서 예민한 사람들은 그거에 계속 과민 반응을 하기 때문에 우리 옷은 자주 갈아입잖아요. 근데 침구를 자주 소독을 안 해준단 말이에요. 근데 침구를 꼭 반드시 최소 2주에 한 번은 제거를 해줘야지 거기에 묻어있는 각질을 먹고 사는 그 균들도 좀 제거할 수 있고 눈에 안 보이는 곰팡이 균이 있을 수 있단 말이에요. 그래서 세탁을 자주 해주셔야 된다.
그렇게 침구도 잘 관리하고 수면 환경을 좋게 만들어서 잘 자야지 점막이 회복이 됩니다. 밤에 잠 안 자면, 며칠 안 자면 입이 바짝바짝 마르고 코가 마르는 것 같고 피부가 건조해지잖아요. 이 점막을 재생을 못했다는 거예요. 잠을 잘 자면 피부가 매끌매끌해집니다. 그래서 뇌 비염이랑 잠자는 거랑 상관이 있다라는 걸 인식을 하고 수면에 공을 들여야 됩니다. 학생들이 비염도 있고 뭐 낮에 공부를 못해서 이제 밤에 길게 하는 친구들이 있잖아요. 그래서 잠을 줄여가면서 공부를 하는데 쉽지 않아요. 그럼 낮에 컨디션 확보 안 되고 밤에 수면을 못 취하니까 그 비염이 점점 더 심해지고 그러다가 또 항히스타민제 쓰고 그러니까 졸리고 또 집중력 안 되고 악순환입니다. 너무 급하니까 공부 시간을 확보하려고 하는데 그 효율이 다 떨어져 버려요. 충분한 잠을 자고 더 몰입해서 짧은 시간 공부하는 게 훨씬 이득입니다. 한국인들이 수면 시간이 짧아요. 제가 8시간 잔다고 얘기하면 다들 놀래요. 왜 이렇게 많이 자냐. 8시간 자야 됩니다, 사람은. 그러려면 정말 9시부터 잘 준비를 하셔야 돼요. 그래야지 아침에 일어나서 아침부터 몸을 깨우고 활성도를 올릴 수 있습니다. 근데 밤에 늦게 자잖아요. 아침에 힘들어져요. 그래서 아침에 운동도 못하고 이제 출근하기 바쁘잖아요. 그러면 아침에 몸을 깨워서 혈액순환을 제대로 시켜놓으면 그 에너지로 하루를 버틸 수가 있는데 그게 안 되니까 아침부터 기운이 없죠. 각성도 안 되죠. 그리고 또 커피 먹고 결국 다 물려 돌아갑니다. 수면 얘기 나왔으니까 말씀인데 수면을 바로잡기 위해서는 제가 몇 번 강조했지만 일찍 자려고 노력해도 일찍 잘 수 없어요. 일찍 일어나는 게 스타트입니다. 그래서 어제 정말 늦게 자서 못 잤다. 그래도 오늘 6시에 일어나서 활동하고 운동으로 몸을 각성시켜야 됩니다. 그러고 나면 하루가 지나갔을 때 그날은 잠이 안 올 수 있겠죠. 그럼 며칠 반복을 하잖아요. 그러면 아침에 일찍 일어나서 몸을 쓰는 패턴을 하다 보면 골아떨어져요. 어느 순간부터. 자야지 의식 같은 거 없이도 그냥 골아떨어지게 되어 있습니다. 수면의 설계는 밤에 어떻게 자냐, 어떻게 입면하냐 이게 아니고 아침에 일어나서 뭘 하느냐 여기에 달려 있어요. 내가 아침에 일어나서 활동을 했는데 근데 또 밤에 잠이 안 와요. 이 얘기를 많이들 하세요. 근데 물어보면 아침에 일어나서 그냥 산책만 했어요. 보면 심장을 쓰는 정도의 운동, 헐떡거리는 운동을 하잖아요. 그러면 패턴이 만들어질 수밖에 없어요. 아침에 심장을 확 쓰면 오후로 가면 갈수록 심장의 에너지가 이렇게 떨어지면서 밤에는 나 자야 돼 라는 신호를 강하게 줍니다, 몸이. 그래서 아침에 일찍 일어나는 거 플러스 강도 높은 운동이 병행이 되면 수면 문제도 바로잡을 수 있다. 이렇게 말씀드릴 수 있습니다. 댓글에 삼액단 먹고 있는데 다른 것도 또 따로 먹어야 되냐? 삼액단 하나면 충분해요. 근데 만약 건조감이 너무 심하다 그런 분들은 하루에 1개 아니고 하루에 3개까지 먹어도 됩니다. 사실 뭐 4개를 먹든 5개를 먹든 아무 문제가 없어요. 그만큼 안전한 약재 구성으로 되어 있고 몸에 아까 말했듯이 강한 드라이브를 걸지를 않아요. 얘는 진액을 쌓아가는 종류의 약재이기 때문에 뭔가 몸을 해치지를 않아요. 그래서 많이 먹어서 문제 없으니까 건조의 증상이 심한 분들은 초기에 좀 많이 먹고 나중에 좀 관리가 될 때 그때는 하루에 하나만 먹어도 관리가 될 거예요. 감사합니다. 다음 시간에 뵙겠습니다.